వాటే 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 బ్యూటీ నువ్వు యాడా ఉంటే ఆనే ఊటీ ఏ బాటే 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 బ్యూటీ నువ్వు యాడా ఉంటే ఆనే ఊటీ తిప్పుతుంటే నడుమే నాటి నా కండ్లే చేసే కంట్రీ డ్యూటీ నువ్వు దగ్గరకొస్తాంటే సల్లగా సలి పెడతాంటే దూరం వెళ్ళిపోతాంటే మస్తు ఉడకబోస్తాందే తైటు హక్కిచ్చి టాటూలా అంటుకోరాదే రాదే అదే సోడక సిట్టి మంటలు పుట్టి ఫైర్ ఇంజన్ తిరుగుతాందే గంటలు కొట్టి ఎండల్లో నువ్వు తిరగొద్దే సూర్యునికే చెమటట్టుద్దే చింతంతాన్నే దాచొద్దే ఇన్కమ్ ట్యాక్స్ రైడ్ అయిపోద్దే అదే స్టారు ఫ్రంట్ డోరు కూర్చున్నా ఏ సీట్ అయినా స్వర్గానికి డైరెక్ట్ గా ది ఫ్లైట్ అయినా నువ్వు పాడు బేబీ నువ్వు కాలు మోపిన చోటే ఈ భూమికి బ్యూటీ స్పాటే ఫారిన్ లో నువ్వు పుట్టుంటే తెల్లోళ్ళంతా టక్అవుటే అదే స్టారు